ธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรมพระสงฆ์ตังหลายจุ๊ต๋นจุ๊องค์ ครูบาอาจ๋ารย์ตี้ ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากับผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยมต้านสาธุชนทุกคนทุกท่าน ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่งทุกจังหวัด ตี้ต้านได้เสียสละเวลา นำสาระธรรมะไปสู่ผู้ฟังตางบ้าน ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ถ้าจะลุกแล้วก้านี่ 6 โมงป๋ายแล้ว ลุกมาเหียเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋วเจ๊า บัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันติ๊ด วันอาทิตย์ตี้ 22 เดือนมิถุนายน พุทธศักราช 2568 วันนี้เป๋นวันเดือนเก้าเหนือ แฮม 12 ค่ำ เดือนเก้าเหนือ แฮม 12 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ วันหยุดของหลายผู้หลายท่าน ต้านตี้ทำงานราชก๋านก็เป๋นวันหยุด แต่ว่าต้านตี้ทำงานด้านก๋านเกษตร จาวไร่จาวสวน เกษตรกร ทำเกษตรกรรม รับจ้างทั่วไปนี่ก็คงจะบ่ได้หยุด หรือว่าหยุดบ่หยุดก็แล้วแต่ต๋นตั๋วเองสะดวกก่อ รายก๋านธรรมะนี่บ่มีวันหยุดเน่อ มาทุกวัน แล้วแต่ว่าจะเป๋นพระคุณเจ้ารูปใดต๋นไหน ก็มีเสียงตี้หื้อศรัทธาญาติโยมได้ฮับฟังทุกวัน ถ้ามีบุญสัมพันธ์กั๋น ถ้ามีบุญเถิงบุญเติง ศรัทธาไหลมาจับ พระคุณเจ้าเปิ้นว่าง เฮาก็จะได้มาฟังกั๋น บางทีครูบาอาจ๋ารย์รูปนั้นรูปนี้ ต๋นนี้ต๋นนั้น ต้านบ่ได้อยู่ ต้านบ่ว่าง ก็จะสลับสับเปลี่ยน เวียนกั๋นมา บ่หื้อรายก๋านมันว่างเว้น อย่างกับวันนี้เป๋นต้น ตั้งแต่ตี๋ 3 เถิงตี๋ 5 ก็สามเณรลักษณ์ ปัญโญนันท์ วัดสันเหมือง เปิ้นก็อาสาฮับจัดรายก๋าน ตี๋ 5 เถิง 6 โมง ตี้ผ่านไปตะกี้ก็ตุ๊ลุงแดง ต้านพระครูชลทานพิทักษ์ ต้านก็มาประคับประคองจ้วยจัดรายก๋าน จ้วยมาอู้มาจ๋าปบปะ ต่างได้อนุโมทนาสรุปงานเป๋นเบื้องต้น แต่ว่าเวลาของต้านจริงๆ ก็คือวันศุกร์ปู้นน่ะ วันศุกร์ตี้ 27 ปู้นน่ะ ต้านจะได้มาจัดรายก๋าน แล้วก็เวลานี้ ต๋ามปกติแล้วญาติโยมก็จะได้ฟัง ต้านอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี แต่ว่าเจ๊านี้ระบบอินเทอร์เน็ตต้านติดขัด อินเทอร์เน็ตขัดข้อง บ่สามารถตี้จะดำเนินรายก๋านได้ บ่สะดวก อาตมาภาพก็บ่ได้ไปไหนตวย เจ๊านี้ ก็มานั่งอู้นั่งจ๋าแตนต้านอาจ๋ารย์วรรณชัย เมื่อมาปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา นำเสนอสาระธรรมะเหียก่อน แล้วก็ต๊ายรายก๋าน ถ้ามีเวลาปอ ก็ก้อยมาสรุปงาน ถ้าว่าสรุปงาน เวลามันหมดบ่เสี้ยง เน่อ เนื้อหาบ่เสี้ยง แต่เวลามันเสี้ยงก่อน ก็จะมาอู้วันพูก วันพูกวันจั๋นทร์ วันจั๋นทร์ก็ก้อยมาอู้กั๋นเนาะ ญาติโยมตังหลาย วัตถุประสงค์ของกู้ชีวิต ตี้เกิดมาในแต่ละภพแต่ละจาติ บ่ว่าเฮาว่าต้าน บ่ว่าใผ คือก๋านได้เกิดมาแล้ว ได้อัตภาพความเป๋นมนุษย์ แล้วก็ได้สั่งสมคุณงามความดี สร้างบุญสร้างบารมี ก๋านสั่งสมความดีสร้างบุญบารมีนี่เป๋นหน้าตี้ หน้าตี้ตี้เฮาจะต้องเยียะต้องทำ เพราะว่าจาตินี้นี่เฮาได้อัตภาพความเป๋นมนุษย์แล้ว เป๋นสิ่งตี้หนุนนำหื้อจิตใจ๋ของเฮานั้นเกิดความสบาย จุ่มอกจุ่มใจ๋ อันนี้ถ้าเฮามีบุญนะ ความสุขความสำเร็จมันก็เกิดขึ้น แต่ถ้าเฮาบ่มีบุญเหียแล้ว ก๋านจะเข้าเถิงวัตถุประสงค์ของชีวิตเนี่ยมันเป๋นไปได้ยาก โพธิสัตว์เจ้าตังหลายบ่ว่าเกิดมากี่ภพกี่จาติ เปิ้นก็สร้างบารมีมา เป๋นต้นแบบหื้อหมู่เฮาได้ฮู้ เฮาตังหลายกู้คนก็ดำเนินต๋ามปฏิปทา ต๋ามแบบตี้โพธิสัตว์เจ้าตังหลายเปิ้นได้ทำ สูงสุดก็คือก๋านหลุดป๊นจากกิเลสอาสวะตังหลาย ก๋านได้หลุดป๊นจากกิเลสอาสวะตังหลาย ก๋านได้คบหาสมาคมกับนักปราชญ์บัณฑิต เปื้อตั๋วเก่าจะได้มีความฮู้ เปื้อตั๋วเองจะได้ซึมซับเอาคุณงามความดี ตี้นักปราชญ์บัณฑิต ตี้ครูบาอาจ๋ารย์เปิ้นได้ทำไว้ เอามาซึมซาบอยู่ในใจ๋ตั๋วเอง ฉะนั้นเฮาจะต้องฝึกฝนอบรมตั๋วเองหื้อดี บ่ว่าก๋ายวาจ๋าใจ๋ ตึงศีล สมาธิ ปัญญา เหมือนเฮาไปหล่อเตียนตะวานี่มันเป๋นก๋านฝึกในตั๋ว ฝึกความอดทน ฝึกก๋านรอ ฝึกก๋านอยู่ ฝึกสะปะ พิธีวันเดียวเนี่ยมันฝึกก๋ายวาจ๋าใจ๋ของเฮา ฝึกตี้เฮาจะได้อยู่ฮ่วมกั๋น ก๋านได้อยู่ใก้ครูบาอาจ๋ารย์ ก๋านได้คบหาสัตบุรุษ ทำหื้อเฮาได้ยินได้ฟังในเรื่องตี้ ใจ๋ของเฮานั้นมันจื้น มันจุ่ม อย่างเฮาไปก๋านไปงาน เวลาไปกิ๋นไปตาน บ่ว่างานไหนตี้ใด งานประเพณีแต่ละวัดกา งานทำบุญวัดนั้นวัดนี้ บ่ว่าจะวางศิลาฤกษ์ บ่ว่าจะเป๋นหล่อพระ บ่ว่าจะเป๋นสืบจะต๋าหล่อเตียนเนี่ย ตี้เฮาทำกั๋น ผ่านไปในแต่ละสัปดาห์ ผ่านไปในแต่ละเดือน แต่ละวันเนี่ย กิจกรรมเหล่านั้น เมื่อเฮาไปฮ่วม เฮาก็จะได้ยิน เฮาก็จะได้ยินว่า โอ้ เปิ้นกล่าว ครูบาอาจ๋ารย์กล่าวเน่อ ได้ยินว่าเปิ้นจะทำนั้นกิจกรรมนี้ มันเป๋นบุญตั้งแต่เฮาได้ยินละ แต่ถ้าคนตี้เปิ้นได้ยินเปิ้นตั้งใจ๋อะ โอ้ เฮาจะไปฮ่วมนะ ก็ไปจวน จวนกั๋นคนนั้นคนนี้ เซาะรถกา มันยกใจ๋เฮานะ ญาติโยม ยิ่งวันงานนี่ อย่างตะวาตี้ผ่านมางานหล่อเตียนนี่ มันยกใจ๋เฮา บุญได้ตั้งแต่เฮาลุกมาเมื่อเจ๊า เฮาเปิดวิทยุฟัง โอ้ เปิ้นมีงานหล่อเตียนลู่ เฮาก็เกียมเนื้อเกียมตั๋ว อาบน้ำชำระร่างก๋าย แป๋งใจ๋หื้อสบาย วันนี้เฮาจะไปทำบุญ เฮาจะบ่เกียดบ่โขด เฮาจะบ่มีอารมณ์ขุ่นมัวอันใดทั้งสิ้น บ่หื้อมันมากวนใจ๋ เฮาจะตั้งใจ๋ บุญมันเกิดอย่างอี้ บ่กองรถมาฮับ โอ้ มันม่วนตลอดก๋านเดินทาง มันก็มีความปลอดภัย สังเกตว่าแต่ละงานตี้ผ่านมา รถร้อยกว่าคัน คนหลายปันนี่ ตะวานี่ ฟังตุ๊ลุงแดงอู้แต่กี้ ท่านพระครูชลทานพิทักษ์ เปิ้นประเมินคนประมาณ 3,000 ขึ้นนี่นะ ก็บ่ต่ำกว่า 3,000 นี่ ก็บ่หันมีขี้เหล้าสักคน เออ บ่มีใผเมาเหล้าอาละวาดมาต๊าตี๋ต๊าต่อย แต่ต่างจากงานอื่น มันบ่ได้เป๋นงานตี้ยกใจ๋ บางงานนี่เฮาไปก็ โอ้ มันหดหู่ผ่อแล้วสลดใจ๋ งานบุญงานกุศล บ่กองจอดรถปุ๊บ ตี๋นของเฮา เท้าของเฮา เปิดประตู๋รถมาสัมผัสกับปื๊น ในข่วงแก้วอารามวัดวาสถานตี้ ตี้คนกิ๋นคนตาน คนเปิ้นนุ่งขาวห่มขาว คนใจ๋มุ่งไปตางเดียวกั๋น มันม่วน มันบอกบ่ถูก ถึงแม้สถานตี้จะแออัดเล็กน้อย แต่เฮาก็ยิ้มแย้มแจ่มใส เฮาก็อยู่ได้รอเป๋นชั่วโมง 2 ชั่วโมง เฮาก็อยู่รอ อากาศมันจะฮ้อนภายนอก แต่ภายในเฮาเย็น อันนี้มันก็ยิ้มแย้มแจ่มใส อู้ม่วน อู้กั๋นลงส่งกั๋นปอ เฮาบ่เอาเรื่องอันใดมากวนใจ๋ เนี่ยคือว่าได้ยกใจ๋หื้อสูง ฟังครูบาอาจ๋ารย์เปิ้นเจริญพระพุทธมนต์ ไหว้อย่างสงบ ใจ๋มันบ่วอกแวกไปตางใด มันบ่กึ๊ดไปตางใด ใจ๋นิ่ง ก็ยกใจ๋ขึ้นมาแหม ท่านพระครูชลทานพิทักษ์ ตุ๊ลุงแดง เปิ้นเป๋นพิธีกร นิมนต์พระสงฆ์ต๋นนั้นต๋นนี้มาอู้ เออ ก็ยกใจ๋เฮาขึ้นมาแถม ญาติโยมก็มีก๋ำลังใจ๋ขึ้นมาแหม ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋าน นอกจากเฮาจะได้ฟังเปิ้นในวิทยุ แต่ว่าเฮาก็ได้หันเปิ้นเป๋นต๋นเป๋นองค์ เข้าสู่พิธีประธานสงฆ์ หลวงพ่อพระครูมงคลศิลวงศ์ ประธานสงฆ์เจ้าคณะอำเภอดอยสะเก็ด หลวงพ่อกล่าวสมโภชนียกถา ก็ทำหื้อใจ๋ของเฮาเบิกบาน ยกใจ๋เฮาขึ้นมา อันเนี้ยญาติโยม ไปจ๋นเถิงก๋านได้ฮับปอน ก๋านได้กล่าวอิตังหยาดน้ำ เออ แหมสักกำ ตุ๊ลุงว่า เอา ต่อไปลาพระเน่อ จบ เออ จบพิธีกลับบ้านได้ โอ้ มันผ่านแล้วลู เวลาดีๆ วันตี้มันจะทำอะหยังม่วนๆ นี่มันหยังมาเวย มันโวยแต๊นาญาติโยม เฮาได้รับฟังบรรยากาศ เฮาได้สัมผัสรับฟังสิ่งตี้เป๋นสิริมงคล แต่ลองไปงานตี้มันถึดทึ่ง ถึดทึ่งนะ ใผบ่อยู่นั่นน่ะ ลอง เฮาก่ำลังนั่งสงบอยู่ ลองเทคเปิดเข้ามาในวัดลอ เปิดบึ้งบึ้งบึ้ง ในคนเฒ่าหนีหมดนั่น แม่นก่อญาติโยม บ่าเถิงมีหลายคนอะ เปิดเพลงเต้นเนี่ยนะ อย่างไส้เดือนโดนเสียมนี่นะ เต้นเข้ามาสักห้าหกคน เปิดเพลงหัวลำโพง ตู้ลำโพง ดังๆ ต่ำอกตึก ตึก ตึกเลยนะ ก็เดี๋ยวคนเฒ่าแอ่นละ อยู่บ่เถิง 3-4 นาทีก็เปิด แอ่นละ แต่บรรยากาศตะวาเนี่ยมันเสียงสวดมนต์ เสียงครูบาอาจ๋ารย์เปิ้นได้กล่าว ได้อู้ ก็ทำหื้อศรัทธานี่จิตใจ๋ดี เป๋นมังคละ ครูบาอาจ๋ารย์เปิ้นก็สอดแทรกธรรมะ คุณธรรม ก็ปลูกฝังในใจ๋เนี่ย มันเป๋นอย่างอี้ลอ ญาติโยม พระพุทธเจ้าของเฮาเปิ้นเป๋นยอดของสัตบุรุษ เป๋นผู้ตี้เลิศในบรรดานักปราชญ์บัณฑิตตังหลาย เปิ้นถึงบอกว่าเป๋นปราชญ์ เป๋นศาสดาเอก ก๋านตี้เฮาตังหลายได้ยินได้ฟังกำสอนขององค์พระสัมมาสัมพุทธเจ้าตี้ได้ฮับก๋านถ่ายทอดจากพระสงฆ์ หรือแม้กระทั่งฆราวาสญาติโยมตี้บ่ได้บวช แต่เปิ้นกล่าว เปิ้นอู้ธรรม อย่างสถานี 104 นี่เปิ้นจะมีลอ พระสุตตันตปิฎกกา พระอภิธรรมกา อาจ๋ารย์ประเสริฐกา อย่างหลายๆ ต้าน เปิ้นมาอู้มากล่าว อาตมาก็ฟัง ยกใจ๋เฮา เฮาได้ยินได้ฟังเป๋นกำสอนนะ ขององค์พระสัมมาสัมพุทธเจ้า แม้กระทั่ง ถึงแม้ว่าเฮาฟังแปลบ่ได้เป๋นบาลีอย่างกำสวด มันก็ถือว่าได้ฟัง เป๋นบุญญาลาภ เป๋นบุญอันประเสริฐนะ ศรัทธาญาติโยม มันเปลี่ยนแปลงชีวิตของเฮาได้ มันไต่ระดับใจ๋ของเฮานี่ มันจะไต่ระดับขึ้น พระพุทธเจ้านี่เปิ้นอุปมาความสำคัญของก๋านได้คบหา เข้าหานักปราชญ์บัณฑิต เข้าหาครูบาอาจ๋ารย์ คบหาสัตบุรุษ มีกำกล่าว พระองค์ได้อุปมาว่า ดูก่อนภิกษุทั้งหลาย ก๋านคบสัตบุรุษผู้บริสุทธิ์บริบูรณ์ จะเป๋นเหตุหื้อได้ยินได้ฟังพระสัทธรรม เมื่อได้ยินได้ฟังพระสัทธรรมแล้ว ความศรัทธาเลื่อมใสก็จะตวยมา ติดต๋ามมา เมื่อความเลื่อมใสศรัทธาติดต๋ามตวยมาก็อยากทำ อยากปฏิบัติ เมื่อเกิดความกึ๊ดว่าจิตเป๋นกุศล ก็เกิดก๋านพิจารณาโยนิโสมนสิการ พิจารณาในตี้นี้คือไตร่ตรอง พิจารณาด้วยสติสัมปชัญญะ เมื่อพิจารณาด้วยสติสัมปชัญญะอันดี ก๋านสำรวมอินทรีย์ก็เกิดขึ้น เหมือนญาติโยมเขาตั้งใจ๋ไหว้พระ ประธานจุดธูปเตียนเน่อ ใจ๋เฮาจดจ่อ เฮาก็ผ่อตี้โต๊ะหมู่ปู๋จา ผ่อตี้เปิ้นจุดเตียน ผ่อตี้องค์พระประธาน บ่ากองป้อหนานว่า อะระหังสัมมาสัมพุทโธ ภะคะวา พระพุทธปรากฏในใจ๋ สวากขาโต ภะคะวะตา ธัมโม ธรรมะบังเกิดขึ้น สุปฏิปันโน ปรากฏพระสงฆ์ตังหลายนั่งเรียงรายเป๋นเนื้อนาบุญ ครบองค์รัตนแก้วสาม อินทรีย์เกิดสังวรสำรวมอินทรีย์ มันบ่วอกแวกไปตางใด ใจ๋นิ่มอยู่ตี้นั่น มันเกิดตวยกั๋นต๋ามลำดับ เมื่อทุกอย่างเกิดขึ้นต๋ามลำดับ เฮาก็อยากจะประพฤติตั๋วเองด้วยก๋ายสุจริต วจีสุจริต มโนสุจริต เมื่อสุจริตตึงสามได้สำรวม มีสติสัมปชัญญะกำกับ สุจริตสามอย่าง บ่ว่ากาย วจี ใจ๋ มีความสุจริต มีความอ่อนนุ่ม พร้อมตี้จะฮับเอาธรรมะขององค์พระสัมมาสัมพุทธเจ้า มันเต๋มเปี่ยม ใจ๋นิ่งตั้งมั่นแล้ว สติปัฏฐานเกิดขึ้นเลย กายเวทนาจิตธรรมเกิดขึ้น สติปัฏฐานสี่เกิดขึ้น พิจารณาหันกายตั๋วเอง พิจารณาเกิดธรรมะขึ้นมา หันเวทนา หันจิต หันธรรม เกิดขึ้นเป๋นอย่างลูกโซ่ก้องกั๋นออกมา นี่ เมื่อสติสัมปชัญญะสมบูรณ์บริบูรณ์ก็ส่งผลเกิดโพชฌงค์ สติเป๋นเบื้องต้น อย่างครูบาอาจ๋ารย์เปิ้นสวดอะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา สติสัมโพชฌงค์เกิดขึ้นปุ๊บ นี่ ก็ไปทลายอวิชชา อันตี้มันมาบังใจ๋ สิ่งตี้มาบังต๋ามันสูญเลย กำนั้นนั่งสงบนิ่ง เกิดความสงบนิ่ง วิมุตติหลุดเลย นี่ ศรัทธาญาติโยมนะ ในสมัยตี้องค์พระสัมมาสัมพุทธเจ้าเปิ้นมีพระชนม์อยู่นี่ พระองค์เปิ้นจะกำหนดพุทธกิจ คือว่าเปิ้นจัดสรร เปิ้นก็คือแป๋งตารางของเปิ้นแต่ละวัน อย่างหมู่เฮาตังหลายนี่ เฮาตื่นมาเฮามีตารางชีวิตตั๋วเองก่อ เจ๊ามาควรทำอะหยัง ปฏิบัติอันใด เจ๊านี่เฮาไหว้พระสวดมนต์ก่อ เฮาใส่บาตรทำบุญ เฮาแป๋งใจ๋เป๋นอย่างใดก่อ ต้องมีตารางชีวิต กิจวัตรประจ๋ำวัน เปื้อตี้จะสะดวกในก๋านจัดสรรเวลาหื้อตั๋วเอง ทำอันเป๋นบุญกุศลหื้อนัก บ่ดีใจ๋ บ่ดีหื้อมารมันได้ช่อง บ่ต้องหื้อมันมีช่องว่างหื้อมารแทรกเลย เอาความดีเข้าใส่นักๆ บ่ต้องหื้อความบ่ดี ความชั่วตังหลาย จิตอันขุ่นมัวเข้ามาแทรกเลย อันนี้ศรัทธาญาติโยม เฮาต้องทำอย่างนี้ พระพุทธเจ้านี่ โอ้ ญาติโยม พระองค์กว่าจะจัดสรรอย่างใด เวลาใดควรแสดงธรรม เวลาใดจะโปรดสัตว์ เวลาใดจะตอบปัญหาเตวดาเนี่ย นี่ ทุกวันนี้จะมีตึงมนุษย์และเตวดามาเข้าเฝ้าพระองค์บ่ขาดเลย องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็เลยกำหนดว่าในยามเย็น แม่แลงนี่เปิ้นจะแสดงธรรมโปรดญาติโยม เวลาค่ำ นะ ทำวัตรเย็นอย่างเฮาตังหลายเทียบเวลาเนี่ย ค่ำๆ นี่แสดงธรรมภิกษุ เตี้ยงคืน เวลาเตี้ยงคืนยามดึก ตอบปัญหาเตวดา รุ่งสางใก้แจ้งก็แผ่ขายพยาน จะได้โผดใผพ่อง มีตั๋วอย่าง ในเมืองสาวัตถี มีอุบาสกคนนึ่งจื้อว่าธรรมิกะอุบาสก ได้ฟังธรรมจากพุทธเจ้าจ๋นได้บรรลุเป๋นอนาคามี เป๋นผู้ตี้ประพฤติยึดมั่นในรัตนตรัย เป๋นพหูสูต ศรัทธาญาติโยม เนี่ย ท่านผู้ฟังญาติโยมตังหลาย ธรรมิกะอุบาสกนี่ ฟังธรรมจ๋นบรรลุนะ เนี่ย ในสมัยพุทธกาลนี่ ตกแม่แลงนี่คนจะปากั๋นไปวัดนะ ไปวัดพระเจตวัน ไปอาบน้ำฟังธรรมเป๋นประจ๋ำเลย หมู่เฮาบ่าเดี่ยวนี้เฮาสบายอะ ตุ๊เจ้าไปเถิงบ้านปู้น ธรรมะไปเถิงบ้าน บ่ว่าเจ๊าว่าค่ำ บ่ว่าเวลาใดอะ ชีวิตของเฮาก็เจริญรุ่งเรืองน่ะเนาะ คนสมัยนั้นเปิ้นเนี่ยนะ คนในเมืองสาวัตถี มีประมาณหลายโกฏินะ ตกแม่แลงก็จะมีเสียงจ๊าง เสียงม้า เสียงคน เสียงอะหยังดังทั่วเมืองหั้นนะ ธรรมิกะอุบาสก เมื่อปิ๊กเถิงบ้านนะ แตนตี้จะ ดูหนังดูละคร แตนตี้จะเอามือถือมาผ่อ นี่อู้อย่างคนเฮาบ่าเดี่ยวเนาะ คนเฮาบ่าเดี่ยวเฮาเสียเวลาไปกับมือถือ ไปกับเฟซกับไลน์ ไปกับสื่อโซเชียลนี่ เฮานั่งอยู่หั้นเป๋นชั่วโมงชั่วโมง มันฆ่าเวลาไปนะ เฮาเอาเวลานั้น บางทีเฮานั่งคอตบชั่วโมง เวลาเฮาไปทำสมาธิ 10 นาทีเนี่ย เฮาเถิงเบื่อ เฮาเถิงก้าย เพราะว่าตั๋วตี้มันอยู่ในมือถือมันต้องกิเลสหรอ อะหยังตี้ถูกใจ๋ก็ผ่ออยู่ละ อะหยังบ่ถูกใจ๋ก็จ่มแจ้งด่าในใจ๋ มันไปได้อะหยังดีขึ้นมา บางคนก็พิมพ์ข้อความอะหยังบ่ฮู้ มันบั่นทอนใจ๋ จะไปส่งมันอะหยัง มันเสียเวลา เอาเวลาตี้นั่งคอตบกับมือถือชั่วโมง 2 ชั่วโมง มานั่งสมาธิ มานั่งไหว้พระ เหมือนศรัทธานั่งตะวา แต่บางคนตี้มีธุระอะหยังก็ไหว้ไปตวยข้างนึ่ง มือนึ่งก็เคลียร์มือถือไปตวยก็มี ใจ๋ตั้งมั่นดีก่อ แต่ถ้าใจ๋ตั้งมั่นดีก็บ่เป๋นหยัง แต่ถ้าใจ๋บ่ตั้งมั่นก็มันก็ยุ่งละ ศรัทธาญาติโยม เพราะมันออกไปแล้วหรอ เนาะ อ้าว แต่ถ้าเปิ้นมีธุระก็บ่เป๋นหยัง อันนี้ก็อนุโลมไป ท่านผู้ฟังญาติโยมตังหลาย เมื่อเฮาปฏิบัติถูกส่วนเปิ้น ธรรมะเปิ้นก็จะจัดสรรหื้อ นะ ท่านผู้ฟังเนาะ เอา อู้ก็มันยาว เรื่องราวนี่นะ แต่ผ่อเวลาแล้ว เหลือแหม 20 นาทีเต้าอั้น ก็วันพูกก้อยมาอู้เนื้อหาสาระตั๋วนี้ต่อ เดี๋ยวค้างเวลาแหมน้อยก็จะมาสรุปงานตะวาเป๋นเบื้องต้น แล้วก็ญาติโยมตี้ถามว่าจะไปตานเมื่อใด เตียนนี่ ก็หื้อใจ๋เย็นๆ วันนี้จะอู้เกริ่นเหียน้อย แล้วก็วันพูกจะเน้น แล้วก็หื้อไปเซาะรถเซาะคนกั๋นเนาะ ก็ปี๋นี้เป๋นปี๋ตี้ 18 ปี๋ 68 68 นี่เป๋นปี๋ตี้ 18 เฮาหล่อเตียนกั๋นตี้วัดแม่ฮ่องไคร้ ปี๋หน้าเฮาก็ไปลำปาง ปี๋ในก็ไปเจียงฮาย ปี๋ในปู๊นก็มาเจียงใหม่นะ เวียนกั๋นสามจังหวัดนี่นะ เฮาก็เอาสามจังหวัดนี่นะ มันมอกเฮาไปหากั๋นได้ แต่ถ้าจะไปไก๋ล้ำ จะไปหล่อตังน่าน ไปหล่อตังแป้ มันก็ไก๋เกิน และอีกอย่างนึ่ง ครูบาอาจ๋ารย์ตี้จะเป๋นหลักจัดงานนี่ ตังปู๊นเฮายังบ่มีเตื้อ อีกอย่างนึ่งก็เปิ้นก็ยังบ่เข้าใจ๋ ถ้าไปจัดตังแป้ตังน่านก็จะมาตุ๊กอาตมาเนี่ย ต้องเดินทาง อย่างตะวานี่สบายใจ๋ไปจัดตี้วัดตุ๊ลุงแดง เพราะว่าเปิ้นไปร่วมงาน เปิ้นเข้าใจ๋วางงาน ก็สบายใจ๋เรื่องสถานตี้ เรื่องอย่างต่างๆ ก็ขอบคุณทีมงานของ 104.5 ตวย ตี้เปิ้นเอาระบบถ่ายทอดไป คนตี้เปิ้นบ่ได้ไป เปิ้นอยู่บ้าน เปิ้นก็ได้หัน ได้ฟัง ได้ฮู้ ถึงแม้จะผ่านงานมา 1 วัน วันนี้ก็สามารถฟังย้อนหลัง ดูย้อนหลังได้ บรรยากาศตะวา เฮาก็ยกมือ 10 นิ้ว อนุโมทนา ปี๋หน้าไปหล่อตี้ลำปางเน่อ นะ ปี๋ 69 เป๋นปี๋ตี้ 19 ปี๋ 70 ไปหล่อตี้เจียงฮาย ในพื้นตี้เวียงป่าเป้านะก็ ปี๋ 70 นี่ปี๋ตี้ 20 แล้วปี๋ตี้ 21 ก็ปี๋ตี้ 2571 มาเจียงใหม่ เอ้า ประคับประคองก๋ำลังก๋ายก๋ำลังใจ๋เน่อ ปรารถนาเอา จะไปหื้อได้เจ็บได้เป๋นอะหยัง อยู่กั๋นไปก็หล่อกั๋นมาเถิง 18 ปี๋แล้วเหรอ ฮะ แหม 3 ปี๋ อันนี้ว่าล่วงหน้าไว้เนาะ ตะวานี่เวลาน้อย บ่ได้อู้กล่าวล่วงหน้า ไปตานเตียนนี่ตี้อู้ตะวา ก็ไหลหากั๋น วันก่อนอู้จ๋าครูบาอาจ๋ารย์ว่า เอาจะใดดี ไปตานเตียนก็เอาตึงสอง ตึงไก๋ตึงใก้ คนตี้เปิ้นสมัครใจ๋ไปไก๋นี่ก็พร้อมตี้จะออกก้ารถเอง แล้วก็รวมกั๋นไปเอง เปิ้นตึงเต๋มใจ๋จะไปอยู่แล้ว บางท่านว่า เออ ไปนอนบ่ได้ อี่แม่ร่างก๋ายบ่ไหว ไปนอนบ่ได้ เฮาก็ไล่หา ก็บ่ต้องไปนอน ไปตานแบบวันเดียวปิ๊ก จะเป๋นตี้ไหนอย่างใด วันตี้อะหยังนั้น ก็อาตมาจะขอเวลาสักวันสองวัน ปรึกษาครูบาอาจ๋ารย์ แล้วก็วันพฤหัสบดีตี้ 26 ปู้นก็ก้อยมาแจ้งเน่อ ก้อยฟังวันตี้ 26 ซึ่งเป๋นวันผัด ถ้าจะมาจัดวันปุ๊ด 25 ศรัทธาก็ไปวัด เพราะว่าเป๋นวันศีล อย่ามาอู้เนาะ อู้วันผัด วันผัดเมื่อเจ๊าจะมาหื้อคำตอบนะ แต่ว่าไปตานนี่คือไปตานแน่นอน แต่ว่าไปตานสองตี้ คือว่าข้ามกั๋นประมาณสัก เฮาก็หื้อมันเวลาห่างกั๋นสักเกิ่งเดือนเนี่ย ตานตี้แรกนี่เฮาจะไปตานใก้ก่อน ในพื้นตี้เจียงใหม่ เจียงฮาย หมู่เนี่ย หื้อวันเดียวปิ๊ก เนาะ ศรัทธาญาติโยม แต่ว่าหมู่ตี้ต้องก๋านจะไปตานไก๋ คืออยากจะไปแอ่วตวยนั่นเองอะ เปิดหูเปิดต๋าอยู่บ้าน มันบ่สะดวก เขาก็ปอใจ๋ ลูกหลานก็ว่าเต๋มใจ๋ก็ไปเต๊อะ ไปตวยครูบาอาจ๋ารย์ ไปตวยต้านพระครู มันม่วน ไปเขาก็ไปสวดมนต์ไปหยังมันม่วน ไปตาน อันนี้ลูกหลานเปิ้นพร้อม เฮาก็ไป ส่วนคนตี้เปิ้นว่า เออ มันไปนอนบ่ได้ มันติดขัด ก็ไปวันเดียวกลับ อันนี้ก็ไล่หา ไล่หากั๋นเนาะ ใผจะไปเถิงสองครั้งนี่ก็ได้ โอ้ เฮาไปตานใก้นี่ เฮาก็ได้ไปตวยเปิ้น เฮาไปตานไก๋ เฮาก็ได้ไปตวยเปิ้น ก็ไปเถิงสองเลย เออ บ่ขัดข้อง อันนี้ก็ไปเป๋นหยังอะ มันบ่เป๋นหยังนะ เออ มันอยู่ตี้ตั๋วเฮาอะ เฮาก็ประเมินตั๋วเองว่าตั๋วเฮาพร้อมก่อ แน่ ตั๋วเอง ทั้งงาน ทั้งเงิน ทั้งสุขภาพ อะหยังหลายๆ อย่าง ถ้ามันได้ไป มันตึงได้ไป เนาะ ศรัทธาเนาะ เอาแล้ว ตะวานี่ก็ขอสรุปด้วยห้า บ งานตี้ผ่านไป อาตมานี่ไปจ๊าเหลือเปิ้นหน่อย ไปมะลูนกับต้านพระครูกัลยาณปราโมทย์ อย่างใดก็บ่ดี โดยงานโดยหน้าตี้ ออกวัดก็จัดเจ๊า ไปตี้ไหนพ่อง บ่อู้ละเนาะ โอ้ มาปิ๊กเถิงวัดตะคืนนี่ 3 ทุ่มป๋าย รอบสุดท้ายก็คือ ใหม่พัฒนายางคามนะ เปิ้นหล่อเตียนเหมือนกั๋น เปิ้นหล่อมะแลง ไปฮ่วมเปิ้น คือกำลังใจ๋ งานหล่อเตียนในพื้นตี้ ตะคืนนี่เนาะ มาเถิงวัด 2-3 ทุ่มป๋ายแล้วก็มาเถิงสรงน้ำก็หัวเถิงหมอนก้นบ้มไปเลย ตะวานี่นะ ก็ โอ้ สบายใจ๋ ครูบาอาจ๋ารย์ก็ไปกั๋นนักกั๋นหลาย ศรัทธาก็ไปนักไปหลาย ตะวานี่ได้ห้า บ บริเวณ บริวาร บริการ บริหาร บริบูรณ์ บริเวณเถิงแม้สถานตี้ก็มอกอั้นก็ แต่ว่าเฮาก็อยู่กั๋นได้ จุคนได้เถิง 3,000 ป๋ายกั๋น โด ปอตุ๊ลุงแดงว่าเป๋นครั้งประวัติศาสตร์ ตั้งแต่แป๋งวัดมานี่ ตั้งแต่จัดกิจกรรมมาเนี่ย ครั้งเนี้ยลบล้างสถิติทั้งหมดนี่เนาะ บริเวณก็ม่วนดี สถานตี้ต่างๆ เพราะว่าเปิ้นบริหารเนาะ เปิ้นบริหารดี ศรัทธาเปิ้นไป บริการ บ่ว่าอาหาร บ่ว่าน้ำ ก็สมบูรณ์ครบถ้วน ศรัทธาบางพ่องเปิ้นก็ฮู้เองก็ห่อไป เปิ้นเข้าใจ๋ เฮาต้องเข้าใจ๋งานอย่างอั้นนี่ เฮาต้องบริการตั๋วเอง เฮาจะไปรอ โอ้ เปิ้นจะยกขันโตกมาสู่นี่มันบ่มีเน่อ งานเฮานี่เฮาต้องเข้าใจ๋ รัศมีตี้ตั๋วเองนั่งฮะ จะไปหื้อมันมีขยะ เออ ตะวานี่ก็ลืมไป อาตมาก็ว่า เออ เฮาบ่อู้ละก้า เพราะว่ามันเป๋นอัธยาศัยของหมู่เฮา คลื่นสีขาวตี้เฮาไปตี้ไหน เฮาจะบ่ไปสร้างความ หนักใจ๋ตุ๊กใจ๋หื้อเปิ้น อันนี้ย้ำอยู่เสมอ เฮาไป เฮาจะไปเรียกร้อง อันนั้นก็บ่มี อันนี้บ่มี เฮาไปแต่ละตี้นี่ บางคนนี่นั่งขำขี้ดินปู้นน่ะ ตี๋นคันไดกา ปื้นเก๊าไม้กา เฮาบ่เดือดร้อนหยังเน่อ เฮาต้องเป๋นอี้ บ่ใจ้ว่าจะต้องนั่งเก้าอี้เหียเก๊าทุกครั้ง เออ เปิ้นบ่มี มันตึกเต้าอั้นน่ะ เฮาจะได้ เนี่ย ข้าว เฮาก็ห่อไป มันของแน่นอนละ เฮาห่อมันเป๋นของเฮาละ เถิงเวลาหิวก็จกกิ๋น น้ำ เฮาใส่ไป ใส่ถุงไป เฮาต้องเข้าใจ๋คนหลาย คนจะเป๋นสองสามปัน ใผจะไปใส่ถาดมาเสิร์ฟมาบริก๋าน เฮาต้องบริก๋านตั๋วเอง ต้องเข้าใจ๋ เนี่ย บริก๋าน บริวารนี่ก็ โอ้ ศรัทธาญาติโยม เฮาไปคนเดียวนี่ เฮาก็ได้คนเดียวนะ เฮาจวนกั๋นไปนี่มันเป๋นบริวาร ตานคนเดียวได้แต่โภคสมบัติ จวนคนอื่นตวยก็ได้บริวารสมบัติ ถามว่าเฮาอยากได้หยัง อยากได้ตึงสอง อยากได้ตึงสอง เฮาเป๋นต้นเป๋นประธาน เฮาเป๋นเก๊าหื้อเขา เมื่อเฮาเป๋นต้นเป๋นประธานเป๋นเก๊าหื้อเขา เขาตึงตวยเหรอ อันนี้มันตวยกั๋นลุ่มๆ เปิ้นว่า ได้บริวารตวยกั๋นลุ่มๆ เออ เฮาอยู่คนเดียวมันม่วนน่ะ มันบ่ม่วนน่ะ เฮาไปหันคนนั้นคนนี้ ได้ตักได้อู้กั๋น เมินไหนปะกั๋น ปะกั๋นงานนี้งานหน้า ปะกั๋นแถม อู้กั๋นโล่งส่งกั๋นปอ มันสุขอกสุขใจ๋ มันสืบอายุไปในตั๋ว สู้ก็อยู่คนเดียวน่ะ ตึมเปิ้งใผ ตึมไปไหนก็จงอยู่อั้นต่อไป มันก็อยู่แบบหดหู่ อยู่แบบห่อเหี่ยว แต่เฮามีก๋านมีงานเฮาก็ไป มันบ่หดหู่ห่อเหี่ยว มันสโลมใจ๋เฮาหรอก ศรัทธาญาติโยม เนี่ย สังเกตผ่อเต๊อะ คนใดตี้ว่าหุมบุญกุศล หุนเป๋นจิตอาสา เปิ้นทำคุณงามความดีเนี่ย หน้าต๋าจะผ่องใส เพราะใจ๋มันเป๋น ใจ๋มันจะได้เปิ้นฮ้อง ใจ๋เป๋นบุญอะ ไปตี้ไหนมันบ่ห่อเหี่ยว บางคนเนี่ยเป๋นโรคซึมเศร้าไปเลยเนี่ย เนี่ย ไปตางใดมันก็โรคซึมเศร้า นั่งเหงากกๆ มันบ่จื้น ศรัทธาญาติโยมนะ นี่เฮาต้องบริหาร บริหารก๋าย บริหารใจ๋ เออ เฮาต้องบริก๋าร ไปตรงไหนบริก๋ารตั๋วเอง นะ แล้วมันถึงจะบริบูรณ์ งานก็บริบูรณ์ ตั๋วเก่าเฮาก็บริบูรณ์ อย่างเฮาผ่อหนังผ่อละครว่าจบบริบูรณ์ เปิ้นตึงมีละ จบบริบูรณ์ ปิ๊กบ้านปิ๊กจองกลับไปกั๋นก็ โอ้ แล้วอกแล้วใจ๋ งานวันตี้ 15 ตี้วางศิลาฤกษ์วัดดาไพร เฮาก็มากั๋น วันตี้ 19 เฮาก็มากั๋น เนี่ย วันตี้ 21 ก็มากั๋น โอ้ ถ้าเป๋นคนตี้ใจ๋บ่สู้แต๊ เปิ้นก็จะอู้ไปตางอื่น โอ้ อย่างล้ำเหลือหาอะ มันบ่เกี่ยวกั๋น อาตมาว่าคนตี้เปิ้นพร้อมจะไป เปิ้นตึงไป คนตี้บ่ไปเนี่ย ต่อหื้อใผมาจวนก็ตึงบ่ไป เพราะบ่มีใจ๋จะทำ ตึกอะ แล้วก็คนเหล่านั้นตี้ว่าตั๋วบ่ไปแล้ว ไปบ่ปอก็ยังว่าหื้อคนตี้เปิ้นไปอยู่นะ สูไปอย่างล้ำเหลือ อวดร่ำอวดรวย ไปว่าหื้อเปิ้นเนี่ยหยัง สตางค์ก็สตางค์เปิ้น เปิ้นตานเนาะ สังขารก็สังขารของเปิ้น แต่เฮาไปเกี่ยวหยัง นะ เฮาแตนตี้เฮาจะยกมือ โอ้ เปิ้นได้ไปก็ดีกับเปิ้นนะ อนุโมทนายินดีกับเปิ้น แตนตี้ตั๋วเองจะได้บุญส่วนนี้ กลับบ่ได้สักกำ ก็ทำหื้อใจ๋ตั๋วเองหดหู่ไป ตี้สุดมาหดหู่เหี่ยวแห้ง เมื่อหดหู่เหี่ยวแห้ง ตี้สุดมาก็เฉาต๋าย ต๋ายแบบต๋ายแห้งนั่นน่ะ มันเฮามัน ถ้าเฮาไปมันจื้นดอก ตางนั้นเฮาก็ได้ไป ตางนี้ก็ได้ไป มันหลับต๋า มันนึกเถิงคนนุ่งขาว ขาวเผือกอี้นะ ผ่ออย่างเปิ้นเอาข้าวตอกผูกอะ มันม่วนอย่า ญาติโยม มากึ๊ดเถิงอะเนาะ โอ้ คนเฒ่าคนแก่คนบุญทั้งนั้น ขาวเผือก ยังว่า แต่ถ้าเฮา จิตเฮาบ่เป๋นบุญเป๋นกุศล มันก็เป๋นอย่างนั้นน่ะนะ เฮาสังเกตเต๊อะ ญาติโยมตังหลาย มันตึงตั๋วไปด้อยค่าคนอื่น เต้ากับด้อยค่าตั๋วเองอะ ตั๋วหื้อค่าคนอื่นก็เต้าหื้อค่าตั๋วเอง นะ เฮาก็บ่ถ้าไปอ่านละ คนเหล่านั้น สู้ต้านตังหลายตี้จิตใจ๋อันเป๋นบุญเป๋นกุศลนี่ เอาใจ๋มาเหนี่ยวนำในสิ่งเหล่านี้นักๆ แล้วมันก็จะเป๋นสมบัติติดตั๋วเฮา อย่างอื่นนี่ต้องละหมดนะ ทิ้งหมดนะ ละทิ้งหมดเลย เป๋นสมบัติของโลกหมดเลย แม้กระทั่งสังขารของเฮาเองก็ต๋ามอะ ตี้เฮาฮัก ผิวพรรณ ผมเผ้า เครื่องแต่งกาย เสื้อผ้าอาภรณ์ แก้วแหวนเงินทองเพชรนิลจินดา สมบัติพัสถานตังหลายเนี่ย ทรัพย์สินศฤงคารตึงหมดตึงมวลตี้เฮาเก็บหามาทั้งชีวิต เถิงตี้สุดมา มันทิ้งไว้บนโลกนี้เลยนะ แล้วมันหยังมันจะเป๋นของเฮา ศรัทธา แม้แต่กระดูก เหลือแต่กระดูกเขาก็ยังเอาไปจิเผาต๋ำ บ่หื้อเหลือ เอาไปลอยน้ำ มาเก็บไว้หยัง ขึดแถมอะ กระดูกป้อกระดูกแม่แต๊ๆ บ่หื้อเก็บไว้เน่อ มันขึดนะ ก็เลือดเนื้อก็ตังหลาย มันก็เอาออกจากเปิ้นนั้นมา แต่คนเฮาเวลามันเปลี่ยนภพเปลี่ยนภูมิ มันจากกั๋น มันต๋ายจากกั๋นแล้วมันเป๋นอื่นเลยนะ ยิ่งสามีภรรยา ผัวหนุ่มเมียสาวเนี่ยนะ มันเป๋นอื่นเลย มันบ่ใจ้ยั่งยืนเลย ศรัทธาญาติโยม แล้วอะหยังตี้มันจะอยู่กับเฮาอะ มันต้องเป๋นคุณงามความดี ต้องเป๋นบุญกุศลนั่นน่ะ โพธิสัตว์เจ้า ยังเอาง่ายอย่างพระพุทธเจ้าเนี่ย นะ บุญกุศลตี้พระองค์สั่งสมมากี่อสงไขยกี่กัป มันก็ยังติดอยู่หั้นน่ะ บุญกุศลนี่ติด มันบ่หายไปหนี หายหนีไปไหนเลย ภพต่อภพเลย จะไปเกิดเป๋นไหนก็จ้าง ญาติโยมฟังพระเจ้า 500 จาติก็ดี ฟังต๋ำนานตี้ครูบาอาจ๋ารย์เปิ้นเอาธรรมมาเตสน์ พุทธเจ้าเกิดเป๋นกวางพ่อง เกิดเป๋นงู เกิดเป๋นลิงก็มี เกิดเป๋นจ๊างก็มี โพธิสัตว์นี่ แต่คุณงามความดีตี้สั่งสมมานี่ ถึงแม้จะได้จาติเป๋นเดรัจฉานก็ต๋าม จิตอันเป๋นกุศลยังฝังอยู่หั้นอยู่ เกิดในจาติต่อไปก็ต่อขึ้นไปแถม เกิดในจาติต่อไปก็ต่อขึ้นไป มันสะสมขึ้นไปแถมเยียะ จ๋นเต็มเปี่ยมบริบูรณ์ ได้มาเป๋นพระสัมมาสัมพุทธเจ้า หื้อเฮาตังหลายได้ไหว้ ได้น้อมนำพระธรรมกำสอนมาประพฤติปฏิบัติเนี่ย กี่อสงไขยกี่กัป ญาติโยมว่า แต่หมู่เฮาตังหลาย อายุเฮาเพียงเต้าอี้ นะ บ่ 70 ก็ 80 บ่ 80 ก็ 90 แต่ตี้สุดมันก็บ่เถิง 100 มันน้อยเหลือเกิน มันน้อย ญาติโยม ดังนั้นเวลาตี้เหลืออยู่เนี่ย โอ้ เข้าใจ๋เน่อ จะไปสะหล้าใจ๋ จะไปวันพูกก่อน วันฮือก่อน กำเดียวก่อน เอาถ้าดี มันข้ออ้างตังนั้นน่ะ มารนี่มันบ่ใค่หื้อทำความดี มันจะมีข้ออ้าง มันจะมีอะหยังมาสกัดกั้นอยู่ตลอด แต่ถ้าเฮาตัดเลย บ่หื้อมารมันได้ช่องอะ ตัด เมื่อเฮาเกิดศรัทธาก็ทำ ตั้งใจ๋เอาแต๊ๆ เนาะ มันก็เป๋นผลสำเร็จอะนะ เอาละเนาะ ปอสมควรแก่เวลา ขอลาไปก่อน ปะกั๋นได้ใหม่วันพูกเมื่อเจ๊า อายุ วัณโณ สุขัง พลัง